1년 전 남친이랑 겨울바다 보러 퇴근 후 서해로 출발했어. 11시쯤 됐나? 서해 꽃제수욕장 근처 해안길을 달리고 있었어. 가로등도 없고 진짜 어둡더라고. 그때 갑자기 쿵! 차가 심하게 흔들리고 진짜 바위를 때려박은 느낌이었어. 에어백은 터지고 정신이 아득해졌어. 자기야 괜찮아? 응, 아우머리야. 자기도 괜찮아? 간신히 정신 차리고 앞을 봤는데 진짜 조금 과장해서 1인용 전기차만한 멧돼지가 쓰러져 있었어. 멧돼지가 죽은 줄 알고 남자친구가 차에서 내리려는데 멧돼지가 피를 흘리는데도 발딱 일어나는 거야. 자기야, 안 죽었나 봐. 내리지 마. 진짜 우리 차를 노려보듯이 한참 쳐다보더라. 난 차로 뛰어올까 봐. 너무 무서웠어. 근데 쩔뚝거리면서 숲으로 가더라고. 안 되기도 했는데 무섭기도 해서 어떻게 할 수가 없었어. 한참 후에 보험사에 접수하고 내려서 차를 봤는데 진짜 너덜너덜해졌더라고. 엔진까지 다 먹었어. 겨울바다 구경은 그걸로 끝이 났어. 로드킬이란 걸 뉴스에서나 봤지. 그건 그렇고 그 멧돼지는 죽었을까? 늦은 밤 외곽도로 운전은 조심해야 해.